그런 거 있다고 벽식으로 이렇게 지어. 층간소음으로 진짜 시끄럽다고 좀 탑지? 소음이 자유롭지만 뭔가 좀 또 알아. 근데 때마다 내 맘대로 시켜. 그게 내 집이야. 아니 언니 요즘 층간소음이 진짜 시끄럽잖아. 혹시 당해봤어? 아, 그럼 거의 안 당해본 사람 없지 않을까? 빌라나 아파트 같은데 살면은 피할 수가 없는 것 같아. 그런가 봐. 아니 근데 내가 진짜 신기했던 게 되게 비싼 아파트가 있잖아 우리나라도. 근데 그런 아파트도 층간소음이 있다고 막 뉴스에서 나왔었거든? 그래서 그거 보고 층간소음은 뭐 비싸든 뭐 낡은 집이든 구조적으로 어쩔 수 없구나 이 생각했어. 그러니까 우리나라 아파트들이 약간 벽식으로 이렇게 지어졌다 보니까 층간소음이 심하다 그러더라고. 그래서 기둥식 건물은 층간소음이 조금 덜하다고 하는데 나도 어떤지는 모르겠어. 근데 나도 그럴 줄 알았는데 이게 좀 기둥식으로 지어진 되게 진짜 유명한 아파트도 층간소음으로 진짜 막 시끄럽다고 뉴스를 보면 그건 또 아닌 것 같아. 결국에는 약간 복불복이네. 결국에는 위층 사람을 잘 만나야 된다. 맞아, 그런 것 같아 나도. 그러면은 약간 맨 꼭대기층에 살면은 층간소음이 좀 자유롭지 않을까? 꼭대기층? 뭐 옥상 탑층? 펜트하우스? 아니 진짜 좋다. 아니 어. 펜트하우스 꼭대기층이 좀 어. 다른 층에 비해서 층간소음에는 좀 자유로운 건 맞는 것 같은데 그 하늘이랑 가까우니까 단점은 좀 열 효율? 좀 더울 것 같아 나는. 그러니까 꼭대기니까 어. 여름엔 엄청 덥고 그니까. 겨울엔 또 너무 춥고 이런 거지. 그치. 그러니까 지붕이 뭐 삼각형 모양인 아파트는 좀 그나마 덜할 것 같아. 왜냐면 열이 이제 퍼지잖아. 그치. 근데 실제로 살아본 내 친구는 뭐 지붕이 평평하든 삼각형이든 다 똑같다고 하더라고. 근데 요즘 지어지는 약간 신식 아파트들은 좀 낫지 않을까? 아니야. 근데 진짜? 걔네 집도 오래된 아파트는 아니었고 결국은 좀 꼭대기층은 층간소음에서 자유롭지만 뭔가 좀 더운 열 효율에는 좀 떨어지는 것 같았어. 그리고 층간소음에서 가장 힘든 게 또 발망치라고. 뭔지 알아? 뒤꿈치로 쿵쿵쿵 뛰는 거. 그러니까 심지어 윗집 사람이 화장실 갔다가 안방 갔다가 그러니까 막 어디로 이동하는지 막 내가 다 알게 된다니까? 동선을 다 알아. 나 그러니까. 그래서 요즘에는 실내화를 신자는 광고를 많이 하더라고. 그리고 우리 동생이 좀 덩치가 크거든? 발망치 소리가 좀 컸던 거야. 아랫집에서 올라왔더라고. 그래서 너무 죄송해가지고 우리가 층간소음 실내화를 샀거든? 근데 효과 좀 좋은 것 같아. 또 좋은 게 발에 먼지가 별로 안 묻고 우리 가구에 가끔씩 이렇게 모서리 꽉 부딪히면 그거 알아. 진짜 찌릿. 진짜 발끝부터 머리까지 이렇게 찌릿찌릿 올라오는 거 있잖아. 와 진짜 그거 말 한 30분 동안 못하는 거 알지? 근데 그런 것도 없으니까 좀 좋은 것 같아. 진짜 맞아. 언니 말이 맞는 게 그게 방지가 되고 이제 발가락 사고까지 방지가 되니까 진짜 효과 굿이야. 맞아. 이거 효과 좋아. 나는 추천해. 근데 우리 저번까지 연애 얘기하지 않았어? 맞아. 근데 연애 얘기다가 왜 층간소음 얘기 나온 거죠? 갑자기 말이 다른 데로 흘러갔구나. 아니 알고 지내던 남자애가 있는데 우리가 막 지인들이랑 그 집에 놀러 간 적이 있거든? 근데 그 집 바닥이 다 대리석이었단 말이야. 오, 약간 그 영화에 나오는 그 약간 대리석. 영앤리치. 영앤리치 그런 집. 그런 느낌. 아니 근데 있잖아. 좀 걔가 좀 좋아하던 여자애가 있는데 그 여자애가 그 남자애한테 야 걸을 때마다 뒤꿈치 이렇게 바닥이 울리냐. 좀 아랫집 힘들겠다 이러면서 막 얘기를 한 거야. 그 남자한테 권유를 한 거지. 슬리퍼 같은 거 좀 신었으면 좋겠다. 그렇게 권유를 했더니 우리 집에서 내 맘대로 쉬지도 못하며 뭐 그게 내 집이야? 막 이러면서 시멘트 바닥 위에 막 돌을 한 겹 더 얹은 거니 뭐니 막 바닥이 두껍더니 뭐 이러면서 층간소음이 방지된다고 막 헛소리를 한 거지. 아니, 말이 되냐고 그게. 근데 보통은 좋아하는 여자애한테 내가 그렇게 생각을 잘못한 것 같다. 너 말이 맞다. 이렇게 해주지 않나? 그니까. 아니 그러니까 언니는 뭐 이런 경험 없어? 나도 그런 거 있지. 진짜? 말해봐. 뭔데?